전 세계인이 함께 마음과 세상을 밝히는 대축제 2024 연등회 도시불 수놓은 아름다운 등불의 향연 그 천년의 빛을 밝힌 전통등 전시회 우레와 같은 함성과 환호로 펼쳐지는 멋과 흥의 한마당, 어울림마당 흥인지문을 시작으로 종각을 거쳐 조계사까지 하나로 어우러져 흐르는 장엄하고도 환이로운 빛의 물결 연등행렬 밤하늘에 쏟아지는 꽃비를 맞으며 모두가 하나 되는 대동 한마당 전통문화마당, 공연마당, 연등놀이까지 수많은 마음이 하나로 모이는 환이로운 날 유네스코 인류무형문화유산 연등회 연등회의 감동과 그 환희 현장에서 느껴보시기 바랍니다